పేరు శేఖర్ రెడ్డి. నేను మిర్యాలగూడ నుంచి వచ్చాను. నేను చాలా రోజుల నుంచి సైనస్ మరియు కోల్డ్ అండ్ కాఫ్తో సఫర్ అవుతున్నాను. నేను సార్ గురించి తెలుసుకొని మ్యాగ్నస్ హాస్పిటల్లో మంచి ట్రీట్మెంట్ దొరుకుతుందని చెప్పి ఇక్కడ రావడం జరిగింది. ఇక్కడికి రాగానే రిసీవింగ్ బాగుంది వీళ్ళది. వెంటనే డయాగ్నోసిస్ చేసి సైనస్కి సర్జరీ చేయాలని చెప్పారు. అంతకుముందు ఆందోళన ఉండే సైనస్ సర్జరీ అంటే ఏమైనా ఇబ్బందులు ఉంటాయేమోనని, కానీ చాలా చక్కగా టెక్నాలజీ యూజ్ చేసి నాకు సైనస్ సక్సెస్ఫుల్గా చేశారు సర్జరీ తర్వాత నాకు చాలా రిలీఫ్ వచ్చింది. హెడేక్ బాగా తగ్గింది, కోల్డ్ అండ్ కాఫ్ కూడా రిలీఫ్ వచ్చింది. థ్యాంక్స్ మ్యాగ్నస్ హాస్పిటల్.